안녕하십니까. 예, 안녕하십니까. 저희 태양벽난로를 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 이렇게 음성이 와가지고 벽난로를 설치를 했는데 저희 시공 과정이나 이런 게 어떠셨는지요? 이 지역 특성상 이쪽이 아직 개발이 좀 덜 된 지역이라 들어오는 입구도 별로 안 좋고 하여튼 고생이 많으셨습니다. 하여튼 이렇게 훌륭하게 설치해 주셔가지고 너무 고맙습니다. 네, 감사합니다. 그리고 저희 그 벽난로를 선택해 주셨는데 어떤 계기로 구입하게 되셨는지요? 제가 이 건물에 입주한 지가 한 3년 정도 됐는데 벽난로의 그런 필요성을 좀 느껴가지고 인터넷 검색도 많이 하고 작년 한 해는 뭐 여기저기 많이 알아도 봤고요. 그래서 최종적으로 제가 태양 벽난로를 선택하게 됐습니다. 이렇게 어려운 인터뷰 응해주셔서 정말 감사의 말씀 드리겠습니다. 감사합니다. 고맙습니다. 수고하셨습니다. 네.